ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน สาธุชนญาติโยม ตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นพระพุทธศาสนาและจริยธรรม FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน และสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุ คลื่นพระพุทธศาสนาจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอเจริญสุข เจริญปอน ตลอดจ๋นถวายก๋านต้อนฮับครูบาอาจ๋ารย์ต้านเจ้า ครูบาอาจ๋ารย์ ภิกขุสงฆ์สามเณร ญาติโยมศรัทธาตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของ 104 ธรรมะคลายเครียด ตางเฟซบุ๊กไลฟ์ของญาติธรรม ญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังแล้วก็กดแชร์กดไลค์ไปต๋ามกลุ่มเปื้อนๆ ก็วันนี้ต้องขอกราบขอบพระคุณต้านผู้อำนวยการสถานีทุกๆ สถานี อันมีสถานีแม่ข่ายหลักก็คือวัดฝายหิน ขอบคุณครับต้านเจ้าอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ตี้ได้ดูแลก๋านกระจายเสียง ควบคุมคอนโทรล ในด้านก๋านถ่ายทอดสดตางเฟซบุ๊กตวย ขอบคุณต้าน ผอ. 96 เมกะเฮิรตซ์ตวย ตี้ได้ดูแลก๋านกระจายเสียง แล้วก็ขอบคุณอนุโมทนาบุญกับสาธุชนญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นมาโดยตลอด แต่ว่าก็ดีวันก่อนก็ต๋าม ต้องขอประทานอภัย สุมาอภัย ในช่วงนี้ก็ศาสนกิจ ภารกิจก็นัก แต่ว่าก็เลยเป๋นเทปรายก๋านแตนไป บางค่ำบางคืนก็ทำงานดึก ก๋านพักผ่อนก็น้อย แล้วก็สุขภาพก็เริ่มจะแย่ตวย ดังนั้นก็อาจจะขาดๆ หายๆ ไป ก็ต้องขอประทานอภัย สุมาอภัยกับญาติโยมตังหลายตวยเน่อ แต่จะใดก็ต๋ามก็พยายามตี้จะได้นำรายก๋านมาปบมาปะกับทุกท่าน พร้อมกับเพลงม่วนๆ ในยามอากาศสดชื่นยามนี้ วันนี้แหงนผ่อตังบนฟ้าก็ฮู้สึกจะอึมครึมอยู่ เมฆฟ้าเมฆฝนก็ยังมีอยู่ แต่ว่าก็หลายตี้หลายตางตก วันนี้ก็บ่แน่ ก็ใก้ก๋านใก้งานตวย แล้วก็ยังอาจจะมีลมฟ้าลมฝนปั๊ดพาฝนฟ้ามาตวยอยู่ จะใดก็ดูแลสุขภาพกั๋นตวย ของตุ๊ลุงก็เตื๋อนศรัทธา ศรัทธาก็เป๋นห่วงตุ๊ลุง ต่างก็เป๋นห่วงซึ่งกั๋นและกั๋น ก็เฮาจะร่วมกั๋นฝ่าฟันปัญหาต่างๆ ไป โรคภัยไข้เจ็บก็เหมือนเดียวกั๋น โดยเฉพาะโรคระบาดในช่วงนี้ก็ยังระบาดหนาแน่นอยู่ โดยเฉพาะพื้นที่ตางเจียงใหม่ ยินดีต้อนรับสู่ไลฟ์คาสิโน พื้นที่สีแดง เป๋นพื้นที่สีแดงอยู่ ก็ ก็ยังเป๋นห่วงอยู่เนาะ หลายพื้นตี้ ก็ขอหื้อทุกท่านได้ดูแลสุขภาพร่างก๋าย เปื้อตี้บ่หื้อได้เจ็บได้เป๋น บ่หื้อได้ประสบกับโรคภัยไข้เจ็บอย่างต่างๆ วันนี้ก็หลายวัดหลายวา ก็คงจะมีงานทำบุญมหากฐิน ตี้ใก้จะหมดเวลาของก๋านทำบุญแล้ว แต่ว่าได้นำเอาจตุปัจจัยตี้ญาติธรรมญาติโยมได้ให้ได้ฮอม ตี้ตางคลื่น 96 โดยท่านผู้อำนวยการ อาจ๋ารย์วัลลภ นามวงศ์พรหม ผอ. ได้มอบหมายหื้อดำเนินรายการ แจ้งข่าวสาร เปื้อระดมทุนจ้วยเหลือ วัดตี้ประสบอัคคีภัยไฟไหม้ ก็คือตี้วัดสะอาดกุญชรบ้านบวก ตะวานี้ได้นำปัจจัยไปร่วมสมทบแล้วก็ 30,000 กว่าบาท รวมตึงตี้ของปี้หนานวุฒิชาติตวยแหมก็เกือบๆ แสน ก็ขอบคุณกับญาติธรรมสาธุชนญาติโยมเฮาเนาะ ครูบาอาจ๋ารย์ตวยตี้บ่ละบ่ทิ้ง มีอันใดเฮาก็จ้วยสงเคราะห์อนุเคราะห์ซึ่งกั๋นและกั๋นไป นี่คือก๋านอยู่ร่วมกั๋น ยามเมื่อประสบภัยต่างๆ มาเฮาก็จ้วยกั๋น ขอบคุณกับทุกท่านตวย วันนี้ก็จะได้แสดงพระธรรมเทศนาต่อจากวันก่อนๆ นั่นก็คือแมวขนคำเนาะ แมวขนคำยังบ่อวสานเตื้อ ค้างแถมประมาณสองสามผูก สองสามต๋อน ก็จะอวสานลง ก็ถ้ามันปะติดปะต่อกั๋นนี่ก็คงจะจบละ แต่ว่าอย่างตี้ได้บอกไป ด้วยภารกิจศาสนกิจ ก็เลยบ่ได้ปะติดปะต่อกั๋น เรื่องราวของแมวขนคำในต๋อนตี้แล้ว ก็มาเถิงตี้เจ้าบ้านเจ้าเมืองสาวัตถี ซึ่งป้อพญาเจ้าเมือง พญาสัตตราช ได้สิ้นพระชนม์ หรือว่าล้มหายต๋ายจากไป เจ้าบ้านเจ้าเมืองก็ส่งสการตานคาบ แล้วก็เปิ้นมีลูกสาวก็คือพิมพา ซึ่งพิมพาก็เป๋นสาวงามตี้หน้าต๋าสวยสดงดงามท่านนึ่ง บ่ฮู้ว่าเฟซบุ๊กโทรศัพท์นี่เป๋นจาใด ก็พอขาดเจ้าบ้านเจ้าเมือง เปิ้นก็เลยไปขอเอาตังแมวขนคำ หรือตี้เปลี่ยนร่างมาละ เดี๋ยวนี้เป๋นสุวรรณรางคำ เปื้อตี้จะไปครองบ้านครองเมือง ในต๋อนตี้แล้วเปิ้นก่ำลังมาขอ มาสู่ขอกั๋น ยกทัพนี่ไปขอกั๋น วันนี้ก็ฟังกั๋นต่อว่าเรื่องราวของแมวขนคำจะเป๋นจาใดเนาะ ก็กู้เตื้อจะดูตางโทรศัพท์มือถือ วันนี้ฮู้สึกว่าโทรศัพท์เครื่องเก่ามันจะรวน ก็ต้อนรับญาติโยมครูบาอาจ๋ารย์ตางเฟซบุ๊กกั๋น ตางตี้ปฏิบัติกั๋นก่อนเนาะ ขอน้อมถวายก๋านต้อนรับต้านเจ้า อาจ๋ารย์พระครูสิริวชิโรภาส เข้ามาชม อาจ๋ารย์ต้านเจ้า พระอาจ๋ารย์มหาประสิทธิ์ ธรรมาภินันโท แห่งวัดจังกำ ป่าซางละปูน คุณโยมชนจันทร์ ซอนคำ โยมปี้หนานจรัญ ปิยะจันทร์ เข้ามาชมอยู่ อาจ๋ารย์พระครูสถิตเจติยารักษ์ เจ้าอาวาสวัดเจดีย์แม่ครัว โยมแม่จันดี วิสุทธินันท์ เข้ามาชม มาดู แล้วก็มีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ตี๋นฟ้ายก ฟังเพลง ลวดป้อเลี้ยงลวดเจิญทำบุญตวย ก็ขอบคุณเนาะ ค เข้ามากั๋นหลาย ขอสุมาตวยวันนี้ ว่าตังเฟซใหญ่เฟซน้อย มันมีปัญหาอะไรไม่รู้ เข้าดูบ่ได้เลย กดตังใดก็แมบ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  มันเป๋นอีหยังของมันบ่ฮู้ เน็ตบ่ค่อยเสถียรตวย สตางค์ก็จ่ายแล้วก้าเน็ตนะ เวลาเฮาจ่ายไปนี่ โวย เวลามันหลุมานี่เขาบ่ค่อยดูอินเทอร์เน็ต บ่ค่อยเสถียร ก็เลยมีปัญหาแวบๆ แวบๆ หน่อย สุมาอภัยกับทุกท่านตวยเนาะ เวลาก็ล่วงเลยไปเรื่อยๆ บ่ได้หยุดรอ ฟังน้ำฟังธรรมกั๋นเหียก่อน ก็เดี๋ยวก้อยมาตั๊กมาตาย มาอู้มาจ๋ากั๋นเนาะ เข้าในผูกตี้ 15 เนาะ แมวขนคำ ในเจ๊าวันนี้ เจิญทุกท่านติดต๋ามฮับฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะมะโจ สาวัตถิยัง สุวัณณะภิลาลัง ยาจิตวา ราจา โหนตีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันอยู่เฝ้าฟังธรรม จุ่งดาจ๋ำติดต่อเมียดมัน อย่ากึ๊ดสอดดันตางใด แป๋งใจ๋ใส่จื้นจ้อย ตวยต๋ามถ้อยกำธรรม บัดนี้แด่เต๊อะตะตา ในกาละนั้นไส้ กั๋นอำมาตย์ใหญ่ตางต๋า มาทูลสาโอกาส ขอเจ้าน้อยนาฏบุญนำ สุวรรณรางคำ หนุ่มเนาไปเป๋นเจ้าปุรี เมืองสาวัตถีกว้างใหญ่ เจ้าหน่อไทยสุวรรณรางคำ ก็ไขกำต้านเล่าว่า ดูราสูเจ้าตังหลาย มาจะหมายกล่าวถ้อย มีบ่น้อยนำนา ว่าขอ มีบ่น้อยนำนา ว่าขอเล่าลานี้ไส้ ไปเป๋นเต้าไทยสาวัตถี เฮาบ่หนีแบบเบา ฮอยฮีตเก่าโบราณ ขอฮับกำปฏิญาณโอกาส เวเป๋นเต้าราชเสวยเมือง กั๋นเจ้ารุ่งเรืองยอดซอย ใค่กล่าวถ้อยสุดกำ คนหนานำน้อยใหญ่ ฮู้แจ้งไขว้ขีญา โสมนัสสาจื้นสู่ โห่ฮ้องอยู่ยินดี ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า อำมาตย์เก๊าปุโรหิตา เสนาหารน้อยใหญ่ พร้อมขวัญอาทวนไขว้ เจ้าเมืองโยธาเรืองมวลหมู่ อันพร้อมอยู่สนาม มีหลายลำมากเต้า จักไปส่งเจ้าบุญนา สุวรรณรางคำน้อยนาฏ ไปเป๋นเต้าราชสาวัตถี ยามโจคดีมาไขว้ กาละใหญ่มาตัน หน่อจอมทันจุมปูราช ขี่จ๊างอาจตรวจดี ส่วนบุญมีปี้เจ้า บุญบ่เศร้าสุวรรณรางคำ ก็หนานำบ่จา ขี่จ๊างกล้างางอน สีขาวปอนสูงใหญ่ งางอนไขว้สว่าง ออกจากเมืองกว้างปาราณสี โยธามีแวดล้อมแห่แหนอ้อมตวยไป สู่ดงไพรป่าใหญ่ ก้อยเตียวไต่พายพัน ถ้วน 20 วันก็รอด เมืองแก้วยอดสาวัตถี เจ้าบุญมีน้อยนาฏ ขึ้นนั่งแต้นอาสนะ ก็อุสระอุสาภิเษกอดิเรกทูลควร ยกมือปั๋นหื้อเจ้า อดิเรกทูลขวัญ ยกเมืองปั๋นหื้อเจ้า และนางหน่อเนาปิมปา ราชธิดายอดซอย เป๋นกู้ฮอยเตวี อยู่เมืองสาวัตถีใหญ่กว้าง ฮ่วมเจ้าจ๊างเดียวกั๋น ส่วนหน่อจอมทันน้อยนาถ จุมปูราชบุญหนา กั๋นส่งพระเชษฐาปี้เจ้า ก็ปอกเต้าคืนหลัง ปิ๊กมายังแก้วกู้ ในแต้วกี้อยู่ปาราณสี ก็มีหั้นแลนา ตี้นี้จักวรรณนาจะกล่าวเถิงต้านเต้าสุทัศนะต๋นองอาจ กับเจ้าชัยราชบุตรา และนางภากิญาหน่อเนา ตั้งแต่ไต่เต้าผายพันจากหอจันทร์ตี้อยู่ เข้าไปสู่ดงขวางแล้ว สร้างนครเมืองใหม่หื้อกว้างใหญ่เหลือต๋า ดังเล่ามานั้นไส้ ตั้งแต่ไทยหนหลัง อัฏฐะยังไปแจ้ง พระจิ่งแสงเตสนา พระจิ่งแสงเตสนาว่า ตะตา กิละอาสมะเย ราชา สุทัศนะราชา ปุตตัสสะ พาลาหะนะ นามะ สหัสสะ สัพเพ อาคันตวา พาราณสียัง ปาวัตติ จุมปูราชกุมารโล วัจจะนัง สัพเพ จะนานัง ปะหุจโน นกรัง ปาหิรัง ราชา อโหสิ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า มีศีลบ่เศร้าขาวใส โตส่วนเต้าหอใจ๋นั้นใส โตอันเป๋นป้อเจ้าหน่อไทยปุทธา ได้ฟังกำจ๋าสุยเป่า อันอ้ายบาปเศร้า ใจ๋ยราชมาโอกาสจะใค่ ก็ลวดมีใจ๋บ่ตั้ง สติปังเววน ฟังลูกต๋นกล่าวถ้อยว่า เจ้ายอดซอย ถ้าลงญาณบุญสมปานมากเต้า ผาบยักษ์เฒ่าแป๊แล้ว จักเอาเวียงแก้วปาราณสี กวดหน่อมุนีจักฆ่า จิ่งละกว่านี้ไป ละเวียงใจ๋ ละเวียงใจ๋ผาสาท ปาอำมาตย์โยธา จาวป่าจามวลหมู่ บ่ายนาสู่ดงตัน แล้วสร้างนครเมืองใหม่ แป๋งจื้อใส่แถมละแถมสะหลี ว่าปุระนครว่าอั้นแลนา อันว่าเมืองปุระนครนี้ไส้ เดือดฮ้อนไหม้เคืองกา แห้งแล้งมาหลายปี๋ ฝนบ่มีย้อยหยาด น้ำแห้งขาดเขินทราย ต้นไม้หลายน้อยใหญ่ แห้งเคียง แห้งเสี้ยงไขว้เป้าตาน เหลือละแห้งเสี้ยงไขว้เหลือหลาย เคราะห์ตั๋วหารมาปาย อุบาทว์มาเติง โจ๋รมาเลิงลอดลา ผีร้ายห้ามาเจาะมาป๋องกำสนอง คืนครอบบาปลายตอบมาตัน ต๋นหอจันทร์เต้าราช ยินเอาไม่อาจเหลือหลาย คนญิงจายไพร่น้อยได้ต่ำก้อยหมองพาน เขาก็ได้ยินข่าวสารบอกเล่าว่าเมืองเก่าปาราณสี มีหน่อมุนีน้อยนาถ เป๋นเต๊าราชหอจันทร์ เขาปากั๋นตังหมู่ มากล่าวอู้ปึกษา ว่าคงปารานิสัย สังฮ้อนไหม้เครื่องขี เฮาควรหนีไปนาตี้เจ้าหน่อราธรงยาน อันมีสมภารมากเต้า คนหนุ่มเฒ่าจาวเมือง ดูรุ่งเรืองหลายหลาก บ่ตุ๊กข์ยากเข็ญใจ๋ ย้อนเต๊าหอใจ๋นั้นใส่ ปฏิบัติไต่ต๋ามธรรม เป๋นดั่งกำแต่ก่อน เจ้นปู๋หม่อนจาไข ว่าน้ำเย็นใสป๋าคอน น้ำในฮ้อนป๋าหนี อันว่าเต๊าปาราณสีต๋นนั้น แต่ก่อนกี้เดิมมา ก็เป๋นราชบุตราเต๊าเจ้า อันเป๋นเก๊าหอจันทร์ ควรปากั๋นอย่าจา ไปหาเจ้าฟ้าปาราณสี จาวปุรีหนุ่มเฒ่า แห่งเต๊าเจ้าบาปเจ้า แห่งเต๊าเจ้าบาปนา ก็ปากั๋นมาบ่น้อย ไหลหลั่งถอยย้ายใหญ่ สู่เวียงใจ๋กว้างใหญ่ แห่งเจ้าหน่อไท้โพธิญาณ ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า เจ้าบาปเศร้าไชยราช ได้ยินโอกาสขีญา ว่าหน่อพุทธากลิ่นกู้ เป๋นเต๊าอยู่ว่าปาราณสี เจ้าปุรีหนุ่มเฒ่า ไหลหลั่งเข้า เจ้าปุรีไต่เต้า ไหลหลั่งเข้ามาจู คะนิงดูตี้ถ้อย ก็ต่ำก้อยหมองใจ๋ โขดปานไฟขนาด คะนิงขวาดไปมา ว่ามันสังนำนากล้าสวก เป๋นดั่งปลวกกิ๋นขอน หรือว่านอนบ่อนไส้ ดั่งมอดไหม้หลายลาม ดั่งไฟลามไหม้ป่า ควรไปฆ่ามันต๋าย เสนาหลายอำมาตย์ประชาราษฎร์ จาเมืองเฮาก็บางเบา ไปไขว้ควรเตียวไต่ ไปหายังพญาต่างดาว หรือต้านเต๊าต่างเมือง ขอโยธาเรืองหลายหลาก กั๋นได้มากหนานำ จักไปยุทธกรรมรบผาบ จักเอาดาบฟันคอ อ้ายสบน้อยนา ต๋ายดับขาดเป๋นผี เมืองปาราณสีนั้นเล่า จักเป๋นเจ้าแตนไป เจ้าใจ๋ไฟไชยราช คะนิงขวาดเป๋นหมาย ก็หื้อเสนาหลายแต่งห้าง ยังม้าจ๊างบัดเดี่ยว ก็มีหั้นแลนา ตี้นั้นนา เสนานายบ่จ๊า ห้างจ๊างม้าดังดา กั๋นนำหน้าพร้อมไขว้ ก็มาน้อมไหว้ทูลสา เจ้าบาปนาไชยราช ปาเสนาอำมาตย์ตังหลาย ขี่จ๊างปายตั๋วกล้า เฉพาะหน้าผายผัน ลัดดงตันไปสู่ ยังตี้อยู่ต้านเต๊า ต๋นผาบดาวมิถิลา ก็มีหั้นแลนา อันว่าพญามิถิรานั้นไส้ มีโยธาไว้หลายลำ ย่อมเก่งสงครามห้าวหาญ แล้วยังมีเต๊าราชบ่น้อย นับอ่านร้อยหัวเมือง โยธาเรืองเก่งกล้า หุมต่อต้าผจญ มีรีปนนักโสด เป๋นตื้อโกฏกัณณา เจ้าบาปนาไชยราช ขึ้นผาสาทหอจันทร์ อภิวันก้มกล่าวไหว้เต๊าเจ้ามิถิลา ถะแหลงแสงมุสากล่าวถ้อย มีบ่น้อยหลายประก๋าน ว่าข้าแด่ต๋นผู้บ้านเจ้าฟ้ายศอาจกล้าลือจา ยังมีเมืองนึ่งนาใหญ่กว้าง มีจื้ออ้างปาราณสี มีราชบุตรีงามอาจ พรรณพิราชโสภาดังเตวดา บนฟ้าหลงแหล่งลามาจูยิ่ง ผ่อดูยิ่งแย้มสองฝ่ายแก้มเพียบผิวคำ งามหน้านำบ่น้อย งามนางยอดซอยกลิ่นกู บ่มีกูเตียมตั๋ว บ่มีผัวแนบข้าง ควรเจ้าจ๊างมิถิลา ไปนำมาเลี้ยงไว้ ได้อยู่เป๋นไปห่อขวาง ขอเอานางหน่อเนาต๋ามแบบเบ้าเดิมอ่อน กั๋นต๋นผู้ทอนยศอาจ บ่ปงขาดนางมา ควรเล่าราอย่าจ๊า หื้อโยธากล้ารบผาบ เอาหอกดาบแต่งฟัน หื้อต๋นหอจันทร์เจ้าจ๊าง ได้มวยม้างวำวาย เตี้ยงสมใจ๋หมายใฝ่หอย ได้นางยอดซอยสาวสวรรค์ มาสู่หอจันทร์แต่เล่า สุขค่ำเจ๊าคืนวัน ก็มีหั้นแลนา ตังสุตวา ส่วนพญามิถิรายศอาจ ฟังเจ้าไชยราชไขจ๋า ก็มีตัณหาใคร่ได้ยังนางนาฏไท้เกสี เจ้าปุรีธิราชก็หื้ออำมาตย์ต่างต๋า รีบสัญญาป่าวฮ้องไปทั่วห้องธานี โยธามีมวลหมู่พร้อมหน้าอยู่สนาม เสนาหลามหนุ่มเฒ่ากั๋นเต๊าเจ้าไขปัน ก็ปากั๋นบ่จ๋ามาพร้อมหน้าบัดเดี่ยว คือเสนาเตียวรบผาบ มือถือดาบคมจ๋า ตังปืนยาหมอกหนาด ย่อมห้าวหาดใจ๋แข็ง หุ้มฟันแต่งผาบสู้ บ่ห่อนฮู้ถอยหนี โยธามีอ่านโกรธ ย่อมร้ายโหดเหลือหลาย บ่กลัวต๋ายกล้าแกว่น ฮู้เต้นแล่นแต่งฟัน มีอนันต์หลายแหล่ เต๋มจุแง่สถาน เสนาจ๊างสารห้าวหาด ฮู้ฉลาดเจิงโจร บ่ฮู้หนป้ายก๋าน บ่สะต้านสงคราม มีหลายหลามอาจกล้า พร้อมอยู่ท่าดาไป เต๊าห่อใจ๋ยศใหญ่ หันพลไพร่หึกหาญเต๋มสถาน โห่เซ้าต๋นตันเต๊ามิถิลา รีบไกรกล้าขี่จ๊างตั๋วเอก อ่างงางอนจากนครตี้อยู่ บ่ายหน้าสู่ปาราณสี ส่วนรีปนมีห้าวหาดแห่งเจ้าไชยราช บาปหาญก็มีประมาณอ่านหมื่น บ่เกยตื่นสงคราม ก็มาต๋ามเตียวไต่รีปนใหญ่มิถิลา จุมโยธาหลายหลาก สองเมืองหากจอมกั๋น เสียงเนืองนันอดเอา ลัดป่าเซาดงขวาง ไม้หนตางน้อยใหญ่หัก เสียงไขว้บังลง ก๋ายเป๋นผงแหลกเสียง หมดเลี้ยนเกลี้ยง บัดเดี่ยวจ๊างมาเตียว จะจืดฝุ่นฝูงมืดบังบน เสียงรีปนโห่ซาวสนั่น ดาวแดนไก๋กั๋นค่ำใน นอนหันแจ้งแล้วดันดงตัน เต๊าหอจันทร์ ยศอาจปาอำมาตย์โยธา มีนำหน้าอันโกรธ ย่อมร้ายโหดหึกหาญ ดันดงดันป่าใหญ่ ย้อนมักใฝ่ใจ๋หมาย นางบุญผายหนอดเนา งามบ่เศร้าเกสี ดันดงรีปากกว้าง นับอ่านอ่างสาววันดา จักผันรอดแล้วยังเวียงแก้วปาราณสี 3 โยชน์มีอันใด ต้านเต้าไท้มิถิลา ก็หื้อโยธามวลหมู่จอดทัพอยู่บัดเดี่ยว ก็มีหั้นแลนา กันว่าจอดยังแล้วตี้นอกเวียงแก้วปาราณสี เจ้าปุรียศยาวผาบแผ่นดาวมิถิลา ก็ไขขีญากล่าวถ้อยมีบ่น้อยหลายประก๋าน หื้อโยธาหารหนุ่มเฒ่าฮู้เงื่อนเก๊าต๋ามรายว่า ดูราโยธาหลายเหย มวลหมู่เกยผาบสู่ผจญ บ่ฮู้หนป้ายก๊าน อย่าได้สะต้านกั๋วต๋าย จุ่งยังยายแวดล้อม วงแวดอ้อมก๋ำแปง หอกดาแตงเอาไว้ ตังแน่ไม้ปืนไฟดาบหมใส หอหอกว่าธนูกล้าดายิง จักธนูสิงห์นักใหญ่ใส่ลูกไว้บัดเดี่ยว เสนาเตียวมวลหมู่ผลัดกั๋นอยู่เวรยาม ระวังต๋ามตางไต่ แล้วเต้ายศใหญ่มิถิลา ก็เอาดินสอมาบ่จ๊า แต้มใส่ผ้าลายสาน หื้อราชทูตาก๋านนำไปเข้าเวียงใจ๋ใหญ่กว้าง ถวายเจ้าจ๊างผู้บานในลายสาน บอกกล่าวว่า ดูราต้านเต้าปาราณสี เฮามาขอหมายถี่ต่อถอย ใคร่ได้นางยอดซอยจายา บ่ใจ้มารบผาบเก๋ณฑ์ขนาบอันใด จักอดใจ๋อยู่ถ้าบ่เนิ่นจ๊าเหิงนาน ขอผู้บานยศอาจส่งนางนาฏมาไว แม่นขัดใจ๋กระด้าง หรืออวดอ้างตั๋วดี บ่ส่งนารีหน่อเนา เฮาจักเข้าเตะจิงธนูยิงเข้าใส่ ผาสัตว์ใหญ่หอขวาง จิงเอานางหน่อเนาส่วนเต้าเจ้าหอจันทร์ เฮาจักฟันฟักฟาดหื้อคอขาดบัดเดี่ยวแลนา เมื่อนั้นเจ้าหน่อลาโพธิญาณอ่านลายสารกล่าวถ้อยแห่งเต้าถอยแดนไก๋ บ่มีใจ๋สะต้าน บ่ผ่านญาณเกรงกั๋ว เจ้าก็มาใคร่หัวแย้มย้อย อยู่จักไหว้สันดี หน่อมุนีน้อยนาฏ จุมปูราชกุมาร ก็แต้มลายสารตอบเล่าว่า ดูรา ต้าวเจ้ามิถิลา มีตัณหาใคร่ได้นางนาฏไทยเกสี เฮาบ่ยินดีปงขาด จักเข้าฟาดแตงฟัน ขอไขปันกล่าวจีว่าตั๋วเฮานี้ สุภาพบ่สร้างบาปเวรกรรม เฮาฟังกำสารกล่าว หากฮู้ข่าวหันตัน ก๋านแตงฟันรบผาบเก๋ณฑ์ขนาบเอาเมือง โยธาเรืองอาจสู้ เฮามีอยู่เหลือหลาย ย่อมสมหมายใฝ่ฮ้อย บ่กลาดกล้อยไกลกล้า พิจารณากึ๊ดกึ๊ดส่อง บ่แม่นจ้องกองดี ก๋านราวีรบผาบ ย่อมเป๋นบาปหนานำ ผิดกองธรรมแบบเบา ฮอยฮีตเก่าโบราณ กั๋นต๋นผู้บานใคร่ได้นางนาฏไทยเกสี ราชเตวีเฮานี้ เฮาขอจี๊ปันหมายว่า เต้าต๋ายต๋าย เกิดเกิดอยู่บ่เหือดหลายตี้ 10 จาติมีนั้นเล่า ก็ยังบ่ได้หน่อเนาโสภา เฮาขอจะบอกกล่าวว่าขอต้านเต้าห่อใจ๋ จุ่งปิ๊กคืนไปปอกเต้าสู่บ้านเก่าเมืองต๋น แม่นบ่หนอ ไหว้หน้ามาอยู่ท่ารอรา จักมรณาโมยมอด บ่อยู่รอดไปนานก็มีแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา แมวขนคำ ผูกถ้วนตี้ 15 ก็บังคมสมเร็จเสด็จ แมวขนคำ ลำดับลำดามาเถิงยังผูกถ้วนตี้ 15 เหลือแถมสองต๋อน สองผูก 16 17 ก็จะอวสาน ก็วันนี้ต้องขอ สุมาอภัย ประทานอภัย เสียงก็บ่ค่อยเปล่งค่อยป่วยเนาะ อะแฮ่ม อะแฮ่ม จุกจิกจิก ตางเฟซบุ๊ก เฟซไลฟ์ก็ฮู้สึกวันนี้ไม่เสถียร ตางเครื่องใหญ่ก็ฮู้สึกสัญญาณจะระแวบไปฮู้ โทรศัพท์ตึงสองเครื่อง ผ่ออันใดก็บ่ได้ บ่ใจ้เกี่ยวกับโทรศัพท์ เกี่ยวกับนำสัญญาณ มันถ้าจะมีปัญหา ต๋าก็ล็อกแล็ก ล็อกแล็ก อันใดก็ดีผ่อ สี่ห้าเครื่อง แวด เพราะนั้นก็ต้องขอสุมาอภัย จะตั๊กจะตายตางหน้าจอก็บ่ฮู้มีใผเข้ามาพ่อง มันกระด้างเกิกเดิก ผ่อบ่ได้ ผ่อตางโทรศัพท์ก็บ่เสถียร เพราะนั้นก็เอาเป๋นว่าตั๊กตายกั๋นโดยรวมเนาะ ตั๊กตายกั๋นโดยรวม ก็ธรรมเตสนาแมวขนคำ ต๋อนนี้ ก็ตางจุมปูราษฎร์ก็ดี สุวรรณรางคำก็ดี ต่างก็ได้เป๋นเจ้าบ้านเจ้าเมือง ย้อนกล่าวเถิงยังตี้เมืองมิถิลา ตี้เมืองมิถิลา ตางพญาเจ้าเมืองลูกคนเก่าก็ได้มาขอ จะมาขอเอาลูกสาว หรือว่าเอามาขอเอาเกสี เปื้อตี้จะเอาไปเป๋นมเหสี ก็ก่ำลังส่งราชสารไปอู้ไปจ๋าก่อน ตางเมืองปาราณสีก็บ่ใค่หื้อ บอกว่า โอ้ อันนางนี่ ต้านเกิดเกิดต๋าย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 เกิดเกิดแหม 10 จาติก็ยังบ่ได้เตื้อ เพราะนั้นยกทัพปิ๊กเต๊อะ มันต้องมา ดีบ่ดีต้านก็จะบ่ได้ปิ๊กตวยแหม ก่ำลังตอบลายสารปิ๊กมา เดี๋ยววันพูกก็ฟังกั๋นต่อ ว่าเรื่องราวของแมวโขนคำจักเป๋นจาใดเนาะ ก็วันนี้ ก่อนตี้จะได้ตั๊กได้ตาย ญาติโยมศรัทธาตางหน้าไมค์ ตางบ้านตางจอง ก็ขออนุญาตประชาสัมพันธ์ข่าวสาร งานกิจกรรมของตางวัด ซึ่งจะมีขึ้นเนาะ ในวันตี้ 14 วันนี้วันตี้ 11 นับถอยหลังก็ 12 13 วันพูกนี้ก็จะได้เริ่มตั้งองค์กฐิน ตั้งต้นกฐินประดับตกแต่งไป วันตี้ 13 ก็จะเป๋นวันตกแต่งดา เตรียมความพร้อม ในภาคค่ำภาคกลางคืนก็จะมีพิธีสมโภชองค์กฐิน เจริญพระพุทธมนต์สมโภชผ้ากฐิน วันตี้ 14 กิ๋นข้าวน้ำจ้ำข้าวงาย ญาติโยมศรัทธาก็มาร่วมเตรียมความพร้อม ในช่วงบ่าย เวลาประมาณบ่ายโมง บ่ายโมงป๋าย เฮาก็จะได้ตั้งขบวนแห่องค์กฐินแถมครั้งนึ่ง เข้าสู่ร่มอาราม เข้าสู่อุโบสถของวัด เปื้อประกอบพิธีตอดถวาย ก็เวลาประมาณบ่าย 2 โมง พระสงฆ์ เมื่อพร้อมก็จะได้ไหว้พระสมาทานศีล ประธานและเจ้าภาพเจ้ามูลศรัทธา จะได้นำทุกท่าน ถวายผ้ากฐิน และอัฐบริขารบริวารกฐิน พระสงฆ์ประกอบพิธีกรรมอปโลกนกรรม ทำสังฆกรรม ถวายกฐิน มอบกฐินกั๋น ก็เป๋นอันเสร็จพิธีเนาะ แล้วก็ปี๋นี้ ซึ่งก็ได้รับข่าวสดๆ ฮ้อนๆ แจ้งมาเมื่อตะวา ว่าในปี๋นี้ก็เป๋นนาบุญของศรัทธา เป๋นนาบุญของวัด เป๋นนาบุญของเจ้าภาพกฐินทุกคณะ ในปี๋นี้ได้รับเมตต๋าจากเจ้าพระคุณสมเด็จพระมหาวีรวงศ์ กรรมการมหาเถรสมาคม ต้านเลขานุการ เจ้าพระคุณสมเด็จพระสังฆราช สกลมหาสังฆปรินายก ได้โปรดประทานผ้ากฐิน มอบผ่านมาตังคุณโยมบุญชัย มาบุญศักดิ์สิทธิ์ ตี้ปรึกษาพิเศษ หัวหน้านายทหารฝ่ายเสนาธิการทหาร ประจ๋ำปลัดกระทรวงกลาโหม นำมาตอดถวายพร้อมกับเจ้ามูลศรัทธาเก๊า อันมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ โยมป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปง โยมป้ออนันต์ โยมแม่วงเดือน ทองศักดิ์ โยมต้านนายกพิชัย เลิศพงษ์อดิศร นายกองค์การบริหารส่วนจังหวัดเจียงใหม่ พร้อมกับสาธุชนญาติโยมเฮาทุกท่านทุกคนเนาะ ตี้ได้ร่วม ก็เป๋นมหาบุญบารมี เนี่ย เพราะว่าเป๋นของตี้บริสุทธิ์ดุจเลื่อนลอยมาโดยนภาอากาศ ตกลงในท่ามกลางสงฆ์เนี่ย ดังกำตี้เปิ้นอปโลกนกรรมหรืออุปโลกกฐิน เพราะฉะนั้น เจ้าภาพเจ้ามูลศรัทธาเก๊าเนาะ ทุกท่านทุกคน บ่ว่าจะเป๋นโยมป้อเลี้ยง แม่เลี้ยง โยมป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว โยมป้ออนันต์ก็ดี และสาธุชนญาติโยมเฮาทุกท่านเนาะ เป๋นบุญกุศลของเฮาตวย เป๋นบุญตุ๊เจ้า เป๋นบุญวัดบุญวาเนาะ มีใผนึก และตั๋วเฮาบ่ได้ทำเรื่อง บ่ได้ทำหยังขอ เปิ้นแจ้งมาโดยตรง โดยเมตต๋า ตะวาก็เป๋นครั้งแรกในจีวิต อายุปอจะ 60 นี่ ถามว่าหยังตุ๊ลุงได้อู้ได้จ๋า หรือว่าได้สนทนากับพระมหาเถระผู้หลักผู้ใหญ่ ตะวานี้โยมบุญชัยอยู่กรุงเทพฯ ปู้น เปิ้นก็ได้ต่อสายโทรศัพท์ หื้อกราบถวายรายงานหื้อตวยเนาะ ได้อู้ได้จ๋ากับเจ้าพระคุณสมเด็จพระมหาวีรวงศ์ ตุ๊เจ้าก็บ่เกยได้อู้ เพราะว่ามันต้องพระเถระผู้ใหญ่นี่ เฮาจะไปอู้ไปเรื่อยก็บ่ได้ ต้องเรียบเรียงกำอู้กำจ๋า ต้องเจ้าพระเดชพระคุณ เจ้าพระคุณสมเด็จเนี่ย เปิ้นต้องขึ้นยาวกว่าเฮาจะอู้เข้าได้ มันจะมาตุ๊ตุ๊ตุ๊อี้นะ ได้อู้เปิ้นเหีย เปิ้นก็ขอโมทนาบุญนะ ผมได้ร่วมปัจจัยไปด้วย ก็เป๋นบุญของหมู่เฮาเจ้าข้าตังหลายเนาะ ยกมือท่วมหัวสาธุ ปี๋นี้เจ้าพระคุณสมเด็จพระมหาวีรวงศ์ กรรมการมหาเถรสมาคม เลขานุการเจ้าพระคุณสมเด็จพระสังฆราช ได้โปรดประทานผ้ากฐินหื้อกับคุณโยมบุญชัย และก็ญาติโยมเจ้าภาพกฐินเฮาทุกท่านได้มีส่วนร่วม น้อมถวายในคราวครั้งนี้ พร้อมกั๋นนั้นก็ขออนุโมทนาบุญกับญาติโยมเนาะ ตี้ได้ร่วมถวายมา ตะวานี้ก็มีโยมมานพ ขันคำ โยมนางสาวพรชนะนิน ก็ว่าอย่างนี้ ถ้าอ่านผิด พรชนันกะ พรชนะนัน ขันคำ ถ้าอ่านผิดสุมาเนาะ โยมกุ้ง ลุนสวรรณ ก็ว่าลุนสวรรณ นางสาวดาริกา ลุนสวรรณ กับลุนละวัน อ่านผิดสุมาตวย คนอ่านบ่ได้เขียน คนเขียนบ่ได้อ่านเนาะ บ้านยางเปาเฮานี่ ได้มาร่วมโมทนากฐินตวย แล้วก็ตะวาไปตี้วัดบ้านบวก ก็มีโยมแม่สุแก้ว อรินตะ โยมแม่สุแก้ว อรินตะ บ้านบวก ร่วมโมทนากฐินมา 100 บาท แล้วก็มีโยมประสิทธิ์ อรินตะ จากลพบุรี 100 บาท คุณโยมแม่ศรีวรรณ ศรีวิไล บ้านบวก 100 บาท ร่วมโมทนาบุญมาตวยตะวา ขอบคุณตวย ของโยมตู่เนาะ โยมตู่ โยมเสาคำ ได้ฮับเรียบร้อยละ ก็ขอขอบคุณอนุโมทนาบุญตวย เอาละเนาะ จะได้อู้ได้จ๋าตั๊กตายปี้น้องตังหน้าไมค์ วันนี้ฮู้สึกว่าเน็ตมันบ่เสถียร มันเป๋นอีหยังบ่ฮู้ จะตั๊กจะตายตังหน้าจอหน้าไมค์มันก็บ่ไหล มันไปตะใดสักตี้ กระด้างเกิกเดิก ผ่อตั๋วเก่าตวย เหลียววกเหลียววัก เหลียววกเหลียววัก ต๋าจะเล่อนะ สามสี่อัน ตึงโทรศัพท์ ตึงคอมพิวเตอร์เนี่ย คนเดียว เป๋นตึงเปิ้นฮ้องหยัง นักมวยก็เป๋น ปี้เลี้ยงก็เป๋น ไอ ขะลง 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 ป้อเลี้ยงก็บอกหื้อพักผ่อนตวย อ้าว เจริญปอน ครับ ไหว้สาครับ โอ้ ไหว้สาครูบาต้านเจ้า เอฟซี นักกิ๋นนักบุญทุกท่านเน่อ น้ำต๋าบ่ตกบ่ออก ดีใจ๋เปื้อต้านอยู่เน่อครับ สาธุ สาธุ เป๋นบุญบารมีของวัดเฮาเน่อ ตี้ดีได้งาม สาธุ บุญบารมีต้านตวยเน่อ สาธุ บุญบารมีเหมือนกั๋นกู้คนเน่อ สาธุ ตื้นตันใจ๋ครับ ดีละ สาธุ เนี่ย ครับ ก็อิ่มบุญ อิ่มบุญเน่อ บุญฮักษา สาธุ ครับ ขอบคุณโยมป้อเลี้ยงนะ เป๋นบุญบารมีป้อเลี้ยงตวย ของญาติธรรมญาติโยมเฮากู้คนเน่อ นะ สายทานบุญ เปิ้นว่าฟ้ามีต๋า เทวดามีจริง บุญบารมีด้วยสัจจะวาจ๋าตี้เฮาตังหลายได้ทำ อ้าว โยมแม่เลี้ยง ติดต๋ามมาว่าจาใด นมัสการ ฟังอยู่เน่อต้านเน่อ อี่ตวมฟังอยู่เน่อ อี่ตวมฟังอยู่ โอ้ เป๋นหน้าบุญของเฮา เป๋นหน้าบุญของเฮาว่าเฮาเนาะต้านเนาะ เป๋นหน้าบุญของต้านตวย นั่นแหละ บุญเจ้าภาพ มาฮักษาเจ้า ฮักษาสุขภาพตวยเน่อต้านเน่อ เหลือบ่กี่วันก็จะได้อันกิ๋นกิ๋นตานๆ แล้วนะ บอกหื้อตุ๊ลุงตุ๊อุ๊ยสันป่าฝ้ายตวยเน่อ บอกว่าขอบคุณนักๆ ตี้ชมมาเสียงเหมือนอี่ตวมเน่อ แต่ตั๋วบ่เหมือนเนาะ เจ้า จ๋องเหมือน ขอบคุณนักๆ ตี้ว่า ตั๋วเปิ้นงามเนาะ ตั๋วเปิ้นเหมือนสุจดา เจ้า เจ้า กับหมู่เข้าเจื้อนะก้า สาธุ อนุโมทนา เจ้า นมัสการเจ้า คุณครูบา สาธุ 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 ขอบคุณตึงป้อเลี้ยงแม่เลี้ยง โอ้ ป้อเลี้ยงก็เป๋นปลื้มปีติเนี่ย เปิ้นว่าบุญอิ่มบุญ ซาบซึ้ง ก็มาด้วยบุญบารมีของโยม ของป้อเลี้ยงแม่เลี้ยง ของเจ้าภาพเจ้ามูลศรัทธาเฮาตวย ก็พอดีไปตี้วัด ไปตอดกฐิน กฐินก็เหมือนกั๋น ก็เป๋นครั้งแรก กู้เตื้อนี่เฮาเป๋นฝ่ายฮับ วันนั้นไปวัดยางกวง ในฐานะนึ่งก็คือเป๋นผู้ฮักษาก๋าน ก็ทีแรกเจ้าภาพเจ้ามูลศรัทธาเก๊าเปิ้นมีหลายคณะ ก็จะระดมทุนกั๋นหลายอยู่ จะแป๋งวิหาร จะซื้อตี้ดิน แต่เมื่อมีเหตุก๋ารณ์เกิดขึ้น เจ้าภาพเจ้ามูลศรัทธาเปิ้นก็ถอนหมด ตุ๊เจ้าก็เลยบอกหื้อต้านพระครูปลัดธินวัฒน์ เอาปี๋นี้ตอดกฐิน เฮ้อ แล้วใผจะมาเป๋นเจ้าภาพ บ่เป๋นหยัง มีใผเป๋น หลวงพ่อเป๋น เตื้อละก็พาไตสตางค์เหีย ร้อยก็เอาไก่อู้กั๋นเล่นไปอยู่ ก็ปรากฏว่ามีสายทานบุญศรัทธาเฮาก็จ้วยกั๋น วันนั้นก็ไปเป๋นเก๊าเป๋นกัน ไปตอดไปกล่าว เป๋นครั้งแรกเหมือนกั๋น ไปยืนกล่าวถวายผ้ากฐินนำศรัทธานาบุญตึงหมู่ตึงมวลน่ะ โอ้ ปิ๊กมาวัด ต๋อนไปปะกั๋นตี้วัดยางกวง อันนี้เล่า อันนี้เรื่องตี้ได้ฮับประทานผ้าหื้อฟัง ไปปะคุณโยมวีรศักดิ์ ไวยาวัจกร วัดพระธาตุดอยสุเทพ ผู้ดูแลวัดตวย เปิ้นก็ถาม หลวงป้อจะตอดกฐินบ่าใด ก็บอกวันตี้ 14 วันอาทิตย์ จะมีโยมมาตวยเน่อ เฮาก็บ่ฮู้ บ่ได้ถาม ตกก๋างคืนมาเปิ้นก็เอาเบอร์โทรศัพท์ของตุ๊ลุงหื้อโยมบุญชัย โยมบุญชัยก็โทรประสานมาว่าจะได้ฮับเมตต๋าประทานผ้าไตรกฐินจากเจ้าพระคุณสมเด็จเน่อ โอ้ เฮาก็ขนคิงลุก ก็เลยโทรบอกหื้อตางป้อเลี้ยง ตางโยมเจ้าภาพเจ้าศรัทธาได้ฮู้ตวย ต่างก็ปีติยินดีเป๋นนาบุญของหมู่เฮาเจ้าข้าตึงหมู่ตึงมวลเนี่ย ก็ ตะวานี้โยมเปิ้นก็โพสต์ลงมาหื้อผ่อ ผ้าสังฆตาน บ่เต้าแต่นั้นเปิ้นยังโปรดประทานปัจจัยร่วมกฐินมาแหม 5,000 บาท เป๋นนาบุญเนาะ เป๋นบุญกุศลตี้เฮาจะได้รับเมตต๋าจากพระมหาเถระผู้ใหญ่องค์กรสูงสุด เป๋นกรรมการมหาเถระสมาคม แล้วก็เป๋นเลขานุการเจ้าประคุณสมเด็จพระสังฆราช คือประมุข เลขาขององค์พระประมุขฝ่ายสงฆ์เฮาตวย เป๋นนาบุญของวัดเฮาตวย ตะกี้ผ่อป้อเลี้ยงอู้ตวย เสียงสะอึกสะอื้นด้วยความปื้นตื้นตันใจ๋ ปีติยินดีบุญกุศลเนาะ ใผจะอู้ตวยตุ๊ลุง เอาเข้ามา เวลาจะหมดแล้ว บ่ได้ก็มีสอง มีป้อเลี้ยง แม่เลี้ยง หมู่นั้นไปไหนหมด บ่ได้ยินกะ สถานีดีกว่าวันนี้ ตังเน็ตก็ฮู้สึกจะแมบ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  อันบางทีจะอี้มันก็ติ้งต้อง ติ้งต้องนะ อันตี้เฮาเปิดเข้าไปมันไปตี้ไหนตี้เบาบ่ฮู้ เดี๋ยวก่อน วันนี้จะบอกมอกหื้อ ถ้าบ่ดี บ่ดีก็เดี๋ยวลอยกะ อะหยังก็กฐินแล้วจะลอยน้ำปิงหมดนะ จะบอกมอกมัน ป้อเลี้ยงซื้อใหม่หื้อหมดอะ เครื่องใดก็ได้ อ้าว แม่ศรีนวลว่า อนุโมทนาสาธุ ฮะ สาธุ สาธุ อนุโมทนาเน่อ ฮัลโหล ฮัลโหล ฮะ ยินดีตวยเน่อเจ้า ยินดีตวยเน่อเจ้า เจ้า แม่ดีใจ๋ตวยเน่อเจ้า ห้ามห้อยนะ อนุโมทนา ป้อเลี้ยงดีอกดีใจ๋ อู้บ่ออก เจ้า ดีใจ๋ กัดอก แม่ก็ดีใจ๋ลูก สาธุ อนุโมทนาบุญตวยกั๋นเน่อ เจ้า สาธุ โยมแม่อุ้ยหม่อน จันทร์คำ 88 ละปี๋นี้ อ้าว เจริญปอน สาธุเจ้า ใก้วันงานแล้วเนาะ เดี๋ยว ใก้เข้ามาเรื่อยๆ เสียงก็แหบลง เจ้า เดี๋ยวแม่จะไปอยู่ มาก็มา ว่างก็มา เจ้า มาร่วมบุญตวยกั๋น อนุโมทนาบุญ สาธุ สาธุเน่อ เจ้า เจริญปอน เจ้า สาธุ ติดต๋ามด้วย เอฟซี แม่จันดี นมัสการ วันนี้มาพร้อมหน้าพร้อมต๋ากั๋นหมดเนาะ โมทนาสาธุเต๊อะเน่อ ด้วยบุญบารมีของต้านพระครู มาตึงเฮาหมู่เฮาตึงหมู่ตึงมวลเนาะ จ้วยกั๋น เจ้า เตบุตรเตวดาได้หัน เจ้า หยาดมาต๋ามนภาอากาศ ผ่ออู้ออกบอกหื้อป้อเลี้ยง ป้อเลี้ยงใจ๋ดี เป๋นบุญ ได้ยินก็ปลื้มใจ๋นั่นน่ะ นั่นน่ะ เป๋นบุญบารมีหมู่เฮาตึงหมู่สร้างร่วมกั๋น ปกติต้านพระสังฆราชเนี่ยเปิ้นมาหื้อดีเปิ้นใจ๋นี้เนาะ นี่เป๋นเลขาเปิ้น ก็เป๋นต๋ำแหน่งเปิ้นเป๋นสมเด็จ เปิ้นเป๋นเลขาสมเด็จพระสังฆราช อ๋อ ถวายเป๋นมอบผ้าไตรตวยสตางค์ตวย อ๋อ เอามาแป๋ง เปิ้นหื้อเอามาต่อยอดคนเดียว ขอบคุณเน่อแม่เน่อ มาฮ่วมกั๋น เจ้า นมัสการ สาธุ อนุโมทนา ก็โดยบุญญาบารมีของหมู่เฮาตังหลายเนี่ย ผ่อแหมวันป้อเลี้ยงก็โทรศัพท์มาบอก ทีแรกป้อเลี้ยงเปิ้นจะเซอร์ไพรส์ เปิ้นว่า เซอร์ไพรส์หยัง แม่เลี้ยงมาตะวา อันจะมีเซอร์ไพรส์ตวยเหรอ ไปเซอร์ไพรส์หยัง บ่ฮู้ตะกี้ละ ป้อเลี้ยงบอก ฮะ หมายว่าจะเซอร์ไพรส์ เซอร์ไพรส์หยัง เปิ้น ป้อเลี้ยงก็ปีติยินดี ต๋อนนี้ยอดกฐินก็เพิ่มขึ้น จากเดิมตี้ป้อเลี้ยงตั้งต้นองค์กฐินไว้ 320,000 บาท โดยบุญบารมีปีติยินดี ก็ตะวาโทรศัพท์มาบอกจะเพิ่มยอดกฐินหื้อแถม 200,000 บาท รวมเบ็ดเสร็จของป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ยอดกฐิน ณ ขณะนี้ก็เป๋นจ๋ำนวนปัจจัย 520,000 บาท ของป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว 120,000 บาท ของป้ออนันต์ แม่บงเดือนก็ 120,000 บาท นอกนั้นก็คนหมื่นสองหมื่น คนปัน คน 200 300 500 บ่ฮู้ว่ามันต๋ามนาบุญมันจะนักจะน้อยนั้น ต้องไปนี่ต๋ามบุญกุศลเนี่ยเนาะ ก็ขอขอบคุณอนุโมทนาบุญกับทุกท่านเนาะ ตี้ได้ร่วมโมทนาบุญ นับถอยหลัง วันนี้วันตี้ 11 วันพูกจะเริ่มปักต้นปักหยังละ วันตี้ 13 ก็จะนั่งฮับแขกเปื้อญาติโยมมากิ๋นมาตานก่อน วันตี้ 14 ก็จะได้มอบถวายเนาะ อนุโมทนาขอบคุณตวย วันนี้เวลาหมด หมดเวลา เลยเวลามาแหม2 นาที ช่วงนี้จะเลยตลอด ต้องขอกราบขอบพระคุณ และขอสุมาอภัยเนาะกับต้าน ผอ. แต่ว่า ผอ. เฮาก็ดีใจ๋ดีตวย ว่าหยังอะ แต่จะไปหันว่าเปิ้นบ่ว่าหยัง ล้ำแก่ เดี๋ยวมันไปเบียดเวลาของรายการอื่นตวย ขอความสุขสวัสดีจงบังเกิดมีกับญาติโยมศรัทธาครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์ กู้คู่กู้คนเนาะ อยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกรูปทุกนามทุกท่านทุกคนเนาะ อายุ วัณโณ สุขัง พลัง